কেয়ামত ফইয্যন্ত হত লাজা বাদশা আইবো আর যাইবো, এই ভারতত কিন্তু লাজা আজীবন তুঁই খাজা মঈনুদ্দিন থাই যাইবে। আসলেই তো ঠিক। গৌড়গোবিন্দ গেইয়ে গই, কিন্তু শাহজালাল থাই গেইয়ে গই। গৌড়গোবিন্দর অস্তিত্ব নাই, কিন্তু শাহজালালর অস্তিত্ব আজীবন থাইবো। ভারতত লাজা বাদশা আইবো যাইবো, কিন্তু খাজা গরিবে নওয়াজ আজীবন অমর হিসাবে থাই যাইবো। খাজা গরিবে নওয়াজে কুতুবুদ্দিন বখতিয়ার কাকি, তার প্রধান খলিফা, আর উগ্গা খলিফা আছিল, ইবার নাম হামিদুদ্দিন নাগুরি। খাজা গরিবে নওয়াজর মেয়ের শাশুর, খাজা শাহর বিয়াই। দুনুজন খাজা গরিবে নওয়াজর পিছে পিছে থাকতেন। খাজা গরিবে নওয়াজে হদ্দে, "ও কুতুবুদ্দিন, আমি যেদিন মারা যাব, আমার ঘরের মধ্যে আমাকে দাফন করবে। কেন জানো? এই ঘরের মধ্যে নুরুন নবীর কদম পড়েছে।" ইয়াল্লা খাজা সাহেবরে ঘরর মইধ্যে দাফন গরা গেইয়ে, এই ঘরত্তুন আতিয়াবু মির রিহিল মিসকি, এই ঘর থেকে মেশকে আম্বরর খুশবু বের হচ্ছে। খাজা গরিবে নওয়াজ, তইলে আওলাদে রসুল। আঁর নুরুন নবীর বংশধর, রসুল পাকের, জোরে হঅ না। 20-22 জন মানুষ লই যেত্তে ভারতত ঢুকিল, খাজা গরিবে নওয়াজ বর্ডারত, ভারতর বর্ডারত সর্বপ্রথম ঢুইক্কে দে। অনরা বেগ্গুন আঁর হতা বুঝিতে লাইগ্গন না? আওয়াজ ক্লিয়ার অর না? ইবার বারাইত টারাইত ফারিবি নে? ঝনঝনাইলে ন দিস, এনে দে। কারণ আঁই ঝনঝনানি সইন ন ফারি। এনে স্পষ্ট আওয়াজ দিতে দে। তোরা ঠিক আছে না, মা বইতে বড়। মিডিয়া ঠিক লাগে, মিডিয়ার মাইকওয়ালা আর হুজুর, কোন এক লাইনের মানুষ, ঠিক নে? তো ঠিক দে, টুপি কেন আনো? আচ্ছা, ইয়ো, একই তো মা বইতে মানুষ তো। কি বুঝাইতাম চাইলাম? 20-22 জন মুরিদান নিয়ে খাজা গরিবে নওয়াজ ভারতর মধ্যে ঢুকলেন, হিন্দুস্তানে। ঢুইক্কে দে ঢুইক্কে আস্তাবলখানা হদ্দে গোয়াইল গরিল। আস্তাবলখানা, গোয়াইল, গোয়ালর মধ্যে উট এবং ঘোড়া রাকে দে ঘরত। খাজা সাহেব হদ্দে, এক্কান জাগা চামিক্কা লও, আমরা আজকের রাতটা এখানে থাকবো, সকালে ফজরের নামাজ পড়ে আমরা ইসলামের দাওয়াত শুরু করব। কে সুবহানাল্লাহ বে হই দিয়া ফরিবো না? আরো বড় গরি কও না। লাভ ছাড়া উত্তরও ন দে। এন বাঙালি আঁরা। লাভ ন বুঝিলে। হনো উগ্গা বুড়া মানুষরে যদি হই, "অ জেডা, চইলর বস্তা আলগাই দও", হদ্দে সাইড অ। হদ্দে, "অ জেডা, ইবা তোঁয়ারে দি ফেলাই দিয়ে", হদ্দে তইলে তুই সাইড অ। কিভাবে নিয়া ফরে আঁত্তু জানা আছে। এতন আলগাই দিত ন, হইদ্দে আলগাই দিত ন ফারের। দি ফেলাইবো কইয়েরে এক্সপায়ার ডেট অই গিয়ে। অনরার দে দে দশা ইবা অইয়ে ভালো। লাভ বড় জিনিস। আর এক্কানা বুখারী শরীফের 30 পারাত আছে, سبحان اللہ، الحمدللہ محبت لے کر زبان سے نکلے، قیامت کے دن سبحان اللہ، الحمدللہ فضیلت لے کر میزانوں کو پلہ بھارا ہو جائے۔ উগ্গা কবুল গরাইতে এল্লে ইবা দি মিজানর ফাল্লা ফুরাই যাইবো হদ্দে। সোয়াবে গুণ দেইবে দে কিয়ামতর দিন। এক এক সুবহানাল্লাহ সোয়াব। অ হোদা, এইল্লা জানলে তো আজীবন সুবহানাল্লাহ হইতাম। কিন্তু উনিত্তর হোয়াই ন লাদ্দে, গম ন লাদ্দে, সোয়াব দেইলে হইত ফারিবে। জীবনর গুনাহ অল এক এক শব্দ দি মাফ অই যাইবো, বুঝলি? আল্লাহ প্রত্যেককে বুঝার তৌফিক দোক। ভারতর জমিনে যখন খাজা গরিবে নওয়াজ ঢুকলেন, এক জায়গা পরিষ্কার করলেন, আজ রাতটা আমরা এখানে অবস্থান করব। খাজা গরিবে নওয়াজ বলে, আমরা সকাল হলে তারপরেই ইসলামের দাওয়াত জন্য শুরু করব। এইল্লা গরি এরে সাফ সুফ গরি ক্লিয়ার গরি লইল, ফরিষ্কার গরি। দারোয়ান নাই নে? এসে ক, মাতো না। আর এক্কানা জোরে ক। দারোয়ান মানে প্রহরী, এরি প্রহরী, বর্ডারের প্রহরী। বাবারা, আপনারা কোন জায়গা থেকে আসলেন? হদ্দে, আমরা পশ্চিমের থেকে আসলাম। তো বিষয় কি? হদ্দে, আমরা এখানে রক্ষমাত্রা নিয়ে এসেছি, আমরা ইসলামের দাওয়াত দেব। তো এখানে থাকবেন? হদ্দে, আজ রাতটা এখানে থাকবো, সকাল হলে এখান থেকে আমরা ইসলামের দাওয়াত শুরু করবে। অ বাজি, এডে থাকনর হনো জাগা নাই, অনরা যে জাগাত আইস্যন, বেসাব জাগাত আইস্যন, এডে মুসলমান লুডিবার জাগা ন, এডে বাদশার উট লুডে দে, এইসব। ইতারা সাফ জোয়াব দি ফেলে। এডে মুসলমান লুডিবার জাগা? এডে বাদশার কি লুডে দে? অনরা বার অই যঅ, বার অই যঅ, বার অই যঅ। হনে হদ্দে? দারোয়ান ফঅরি। খাজা সাবে বলে মুচকি হাসি দিয়ে। হদ্দে রসুলে লাজা বানাইয়ে, দারোয়ানে দৌড়ার। নুরুন্নবী দারোয়ান বানাইয়ে, রসুলে লাজা বানাইয়ে, দারোয়ানে। খাজা সাবে হদ্দে লাইত্তে আইন ন ফারিগম না, হদ্দে না, থাকিত ফাইত্তাম ন, হদ্দে না, থাকতে ফারবা না, হদ্দে না, হদ্দে এন্ডে মুসলমান লুটিবেন ন, এন্ডে বাদশার কি লুটে দে? উট লুটে দে। খাজা সাবে হদ্দে উট লুটে দে না, হদ্দে অয়, লুটে দে নয়, লুটে দে নয়, হদ্দে লুটে যেত্তে লুটে ন থাকে না। বড় গরি হঅ না। কারণ আওলাদে রসুলর জুবানে মোবারকা যিয়ান বার অইবো, ইয়ান খোদার তরফত্তুন দলিল। ইয়ান দলিল। ফজর, খাজা গরিবে নওয়াজ স্থান থেকে বেরিয়ে গেলেন। সকাল যখন হলো, গরু ছঅল বেয়াগ্গুন ভাই মাডির লগে বাইত অই গিয়ে গই। উনরে এত ফিডে ফিডে তো উডের না, কারণ আওলাদে রসুলর জুবানে হই দিয়ে না, তো দলিল অই গেল কই। দারোয়ান অলে হদ্দে, এই অবস্থাত ফরি গেলাম দে না, ইবা তো মানুষ নয়, ইবা তো মহাপুরুষ। ইতারা এক্কান আশ্চর্য জিনিস দিলে ইবারে হদ্দে কি? মহাপুরুষ, মহাপুরুষ। ইতারা দিছে মিক্কা এক্কান জিনিস দিলে মন খুশি লাগে। দিছে বটগাছ ফাইলে ইবারে বেড়ায় ধরি ফেলা দে না, দেহো না। হদুয়া শালো হর ইবারে আছে হইতে নি। নিজের নিজের মার গলাত তো দুয়া তাবিজ ন দিবে যে দুয়া দিয়ে। ইবারে ইতারা হদ্দে ইবা তো মহাপুরুষ। যিবার জবানে লুডাইয়ে রুডাইয়ে, তইলে তোয়া ফরের দে ইবারে। সারা সুবহানাল্লাহ হঅ। আল্লাহ অনরারে এক্কানা সামনে যাইবার তৌফিক দঅক। আমিন যেত্তে হইলে সর গরো না। বা আমিন হই দে চাইও। অ ভাই না, আর এক্কানা এনে মাথা তাই। এই যে, আস্তে আস্তে আইর দে। মেজান অইলে ফইল্যা ঠেলা লই ফেলিতো। উনি ইল্লা গরি ঢাকা ফরে না। এত সুন্দর ওয়াজর ভিতরে যদি আইসো মনে ন হঅ। আঁর ভাইয়ে হদ্দে বাঁশত এলাইন্না দি দিবে, সারিতে আইন্নে। সাহস না সারিতে। ইবার তো নালে কইতে মনে হয় না। আর এক্কিনি সামনে আসতি। এই গামলা আরো ভাই, না ভালা লাগের। সালাতুন ইয়া। কেন চিনলি না রে মন, কেন চিনলি? গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? আসসালাম। নয় রূপে আকার নিল, ছলে জগৎ মাতাইল। নয় রূপে আকার নিল, ছলে জগৎ মাতাইল। নর নারী হুর ফেরেশতা প্রেমেতে মগন। গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি? কেন চিনলি? গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন? সালাতুন ইয়া। অ বাজান অল, শান্তি লার না? ভিতরে গেলে না, অনে অনে ভালা লাইবো দে। আল্লাহর অলি অলর এক এক্কান কারামত মানি জীবনর এক এক্কান গুনাহ মাফ অই যান গই। বড় বড় গুনাহ কিয়ন? ওয়া জিকরুস সলিহিনা কাফফারা। ওয়া জিকরুস সলিহিনা, ইবা এবারত। হদ্দে অলি আল্লাহর হতা হুনিলে জীবনর গুনাহ অরে অরে মাফ অই যার গই। জিকরুল আম্বিয়াই মিনাল ইবাদাত। নবী অলর হতা হুনিলে লাইফর লাই এবাদত অই যাইবো গই, অলি আল্লাহর হতা হুনিলে জীবনর গুনাহ মাফ অই যাইবো গই। ইয়াল্লাই জিক্কে হুনিবে এক্কে লাভ। লুইট্টে না? লুইট্টে না? হডে? দারোয়ানে হদ্দে হইক্কে যাবি? চলো, ইবার হাছে যাই মাফ চাই ফেলাই গই। চল, ইবার হাছে যাই মাফ চাই ফেলাই গই। ইবা কেন এইল্লা গরি মই উট ঘোড়া লুডাই ফেলাইল। একজনে হদ্দে তুই যা গই, আঁই যাইতাম ন। কারণ ইবা যেডে উট ঘোড়া লুডাই ফেলাইয়ে, ইবা আঁর লাইফ লুডাই ফেলাইবো। ইবার লই আঁই বেশি মশকারি গরি ফেলাইছি। তো হইক্কে যাবি? হদ্দে এই ঘটনাআন ফিত্তরাজরে জানান্নান বড় দরকার আছে। এই দেশর লাজারে জানান্নান। 10-15 জন দারোয়ান দুইতে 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 ফিত্তরাজর দরবারে গিয়ে হাজির। ও ফিত্তরাজ, নমস্কার। ফিত্তরাজ হদ্দে, কি দরকার? তোরা লাইজ্জা ফেলাই এডে কিল্লাই আই গেলি দে? এনে আইস্যি দে ন, মুসলমান দরবেশ উগ্গো ঘর লই 20-22 জন আস্তাবলখানার ফাশদি থাইকতো আছিল, আঁরা থাইকতাম ন দি, হদ্দে এডে বাদশার উট লুডে দে। ইবা হদ্দে লুডে দে না, হদ্দে লুডে দে তে লুডনত থক, ইবা তাগত বাজাই দি গিয়ে। ইয়াল্লাই আঁরা ডরে ইবার হাছে ন যাই, আঁরা অনর হাছে আই গেই, অনে এক্কানা ফাইসালা গরি দঅ। সুবহানাল্লাহ। ফিত্তরাজে হদ্দে ইয়ান অশুভ সংবাদ। ইয়ান তো খুশির খবর ন। যিবা উট ঘোড়া লুডাই ফেলাইয়ে, ইবা আঁর লাইজ্জা হাই ফেলাইবো। ইয়াল্লাই ইয়ান শুভ লক্ষণ নয়। দারোয়ানরে হদ্দে, তুই দাঁড়িয়ে থাক, আমি একটু কি করা যায় দেখি। ফিত্যা দুঁরে ঘরের ভিতর ঢুকলেন। ফিত্যা রাজার মা বড় চালাক মেয়ে ছিল। ইবা মাডির মইধ্যে আঁকি আঁকি লাইশ গইনতো। হাজিরা এরি। মায়ে, ফিত্যা রাজার মা লাইশ গইনতেন, হাজিরা গনতেন। দুঁরতে দুঁরতে মায়ের কাছে গেল, "মারে, একটু গনে দেখেন তো, পশ্চিমের এক দরবেশ এসে বলে আমাদের উট ঘোড়া মাটির সঙ্গে লাগিয়ে দিল, একটু গনে দেখেন।" মায়ে আঁকিয়েরে টবর টবর গরিয়েরে হিসাব গরি দের, বাবা, আমি আমার চোখে দেখতেছি, ওই 20-22 জন যে দরবেশ আসলো, এগুলো অতি দ্রুত তোমার রাজ্যটা ওনার হাতের মধ্যে চলে যাবে। তে হদ্দে মউতে ন হাঁসাইয়ে। দারোয়ানত্তুন তারে ডেঞ্জারাস বেশি গিয়ে হতা ইয়ে। অ মা, তোঁয়ার ভুলর ফাল্লা, হদ্দে তুই আঁর ফেডত্তুন বার অইয়িস দে। তোর তো ভুল অইবো, দাঁত অইতো ন। কি রিত্তারির মা, এখন কি করতে পারি? হদ্দে ফুত, ইবার লই যত মস্কারি গরিবি, এত বরবাদ অবি। জুলুম গইল্লে আরো বাজিবি। তো এখন কি গো? হদ্দে আগে উট ঘোড়াগুন তুলি লইয়া গই, দারোয়ান দি ফুইচ্চে টুইচ্চেরে, তারপরে কি পরামর্শ দিয়া পরে আঁই মায়ে তোঁয়ারে দিয়ুম, নইলে তুই ফাত্তি ন। তাড়াতাড়ি ফিত্যা রাজা দারোয়ান অলরে হদ্দে, যাইয়েরে ইবার কদমর লুডি থাক গই। হবিরে চিনিত ন ফারি। অ বাজি, অনরে চিনিত তারগে উট ঘোড়াগুন লুকাই দো, তুলি দো, অনত্তে যিন্দি মনে হন ইন্দি থাকো। তইলে লাইন উগ্গা আইস্যে। হ, দারোয়ান অল দুঁইত্তে দুঁইত্তে দুঁরের। খাজা গরিবে নওয়াজ এক গাছের নিচে গিয়ে অবস্থান করতে লাগলেন। দারোয়ানেরা সবাই গিয়ে খাজা গরিবে নওয়াজের কদম মোবারক ধরলেন, "হুজুর, আপনাকে চিনতে পারি নাই, এখন চিনতে পেরেছি।" খাজা গরিবে নওয়াজ হদ্দে, "চিনতে পেরেছ? অয়, তো চিন্নে যেত্তে হাম অই গিয়ে গই, কারণ ন চিনিলে ঝামেলা দে। চিনি যেত্তে ফেলাইয়ো, হাম অইয়ে। এখন উদ্দেশ্য কি?" হদ্দে, "হুজুর, উট ঘোড়াগুলো একটু তুলে দেন।" হদ্দে, "তুলে দেন ন, উঠে গেছে।" একজনে যাই দেখে দে উট ঘোড়া বেগ্গুন কি অইয়ে? উডি গিয়ে। "হুজুর, আপনার ইশারায় বসে আর উঠে, এনা আপনার লক্ষ্যটা কি?" হদ্দে, "আমার লক্ষ্য নিয়ে আমি এই দেশের মধ্যে কদম বাড়িয়েছি। গাছ পুজো, বাঁশ পুজো, লতা পুজো, সূর্য পুজো, মূর্তি পুজো ছাড়ো, আল্লাহ যে একটা আছে বিশ্বাস করো, কাবা শরীফকে কবুল করো, মদিনার জমিনে একটা নুরুন নবী শুয়ে আছে, উনাকে কবুল করো। একজন সাধারণ আল্লাহর ওলি যদি এরকম করতে পারে, মদিনার রসুল কিভাবে করতে পারে? আমরা দারোয়ানের মধ্যে ধারণা এসে গেছে। হুজুর, আপনার জবানে মোবারকায় আমাদেরকে পড়াই দেন, কলমার দাওয়াতটা ভিতরে ঢুকাই দেন। লা ইলাহা।" ফইল্লা ধর্ম আন শুরু গরি দিল দে দারোয়ান দিয়েরে, প্রহরী দিয়েরে ইসলামের বাগান কি অইয়ে? শুরু অইয়ে। খাজা গরিবে নওয়াজ ফজরের নামাজ পড়ি আঁডের, কদম বাড়িয়ে বাড়িয়ে হাঁটতে লাগলেন। অনর তো ভালা লার না? আঁডের দে এই টাইমত 20-50 জন মহিলা, মাইয়াফুয়া ফজর সালা ভোরে ভোরে। ডালা, কি? ডালা, ইয়ানর মলা, কলা, দলা, যা লোয়া ফরে। এডে বাজে বাজে বলে, বেগ্গুন লইয়েরে 20-50 জন মহিলা লাইনে লাইনে আঁডের। খাজা গরিবে নওয়াজ ফজরের নামাজ পড়ে একটু পায়চারা করতে লাগলো রাস্তার মধ্যে। দেখে দে মাইয়াফুয়া হদুয়া দলে দলে হুইক্কে যাদ্দে এরি। আতত আছে দে কি? ডালার মধ্যে যত রকমের আছে এরি। বেগ্গুন লই খাজা গরিবে নওয়াজের face to face সামনে পড়লেন। কিরে বাইনে? সামনে পড়ি খাজা গরিবে নওয়াজ হদ্দে, মা জননী, অনরা দুয়া মহিলা হডে যাইতা লাইগ্গন? ও বাজি, ওই সামনের ইয়ানত, ঘর ইয়ানত। ঘর ইয়ানত। আচ্ছা বাজি, যে জিনিসুন সাজাইয়েরে লইলে, খাজা গরিবে নওয়াজ বলে, বা মা জননী, এগুলো তো ও খাবে না। হিসাব ইবে ইতু, এডে এদুয়া মহিলা যে এদুয়া ডালা লইয়ে যিবে তে ফেটে তো আর আছে না। আর ইবে খাইবো না? তোঁয়ারা যে লইয়েরে ছুট্টো। হদ্দে বাজি, ন খাইলেও 14 গুষ্টি যেত্তে দিয়েছি, আঁরা লাইন ইয়ান বাজাই লাক্কি দিয়ে দি। খাজা গরিবে নওয়াজ বলে, মারে, আজকে একটু আশ্চর্য জিনিস দেখাই। হদ্দে কি? এতদিন খায় নাই, আজকে আমি বললে খাবে। আপনারা যদিও বা আমাকে না চিনেন, ওই মূর্তি আমি আওলাদে রসুলকে চিনে। আজিয়া আঁই হাবাইলে আর ইতে হন ফরিচয় দিলে, অনরা আঁর আতত কলমা ফরিবেন না? ওমা, আপনি তো মহাপুরুষ। হদ্দে, তাহলে আসেন। ও দলে দলে যাদ্দে গুনে বলে লাইনে লাইনে, ওই ডালা আগুন সামনে সামনে দিয়েরে, ও বাজান নমস্কার। ইবে হদ্দে কি দরকার, আঁর নিজর কিয়ামত চলের। তোরা কারে কি মাতর? হোত্তা ফিন্দাই দিবে, খুলিবার সুযোগ ন ফার। আচ্ছা যাক, যে যিন্দি ফারে ইন্দি বাজে বাজে ভাই। সুন্দর গরি দিয়ে। ইবা লড়ের সরের না? এসে হঅন্নি। ন লড়ে দে কুত্তায়ও জানে। এন্ডে হদুন নিয়মিত কুত্তা আছে। ইতারা হদ্দে আঁরাত্তে বাআরে যা ন ফরের, কারখানা এন্ডে আইজের গাড়ি কিল্লাই যাইবো? কারণ ইতে ন হারে, উনারাত্তে সাপ্লাই গরে। হ্যাঁ, দে, দে। কুত্তা অল লইয়েরে, সাপ সাপ যেগুন ফাইয়ে, হাইয়েরে। কুত্তা হানা হাইয়েরে, দুঁরি দাঁড়ি মন খুশি অই গেলে, ইতারার এক্কান অভ্যাস আছে ভাই, লান তুলি গোসল গরাই দন। যখন আমি মাস খাই গই। ইতারা মন দিল খুশি অই গেলে, দুঁইত্তে দুঁইত্তে অরান অই গিয়ে, দুঁরেদ্দে এই টাইমত খুশি অইয়ে, এক্কান হোনামিক্কা জাগা ফাইয়ে দরত খান গরি দিয়ে। হ্যাঁ, দে, কুত্তায় হাই দে ভাই। উইবারে শুধু একজনে হার, একজনে ছাড়ের, একজনে হার, একজনে ছাড়ের। তো খাজা গরিবে নওয়াজ হদ্দে, বাজি অল, যারে ফুজো গরর ইবারে, ইবার সামনে যে দুয়া হানা হাই ফেলাইলো, এক ফোঁটা সেইতো ন হ, ন হ। শেষ পর্যায়ে ইবারে যেইল্লা গরি সাফ ফানি দি গোসল গরাই দিল, এক্কানা কিছু ন হইল দে, ইবে তোঁয়ারা ইবারে লই কেল্লা চলাচলি গরো? বাবা, বুঝলাম না। এই হাজর, এই মূর্তি, আমি কে একটু পরিচয় দাও। সুবহানাল্লাহ। মূর্তি বলে ডাইরেক্ট কোয়া শুরু গরি গিয়ে, ইবা খাজা গরিবে নওয়াজ ওলি আল্লাহ। ইবা আল্লাহর ওলি। ইন্নামাল মুশরিকুনা নাজাসুন। মুশরিক যেন অপবিত্র, আঁই অপবিত্র। আঁর ভিতর কিছু নাই। তোঁয়ারা আওলাদে রসুলর আতত কলমা ফরি ফেলো। আচ্ছা, 90 লাখ মানুষ মুসলমান গরাই দিয়ুন, না, না, উন এক এক লাইন দিয়ে দেন না। লাইন দিয়ে তো মুসলমান গরাই। ফিত্তরা জগতে দারোয়ান আঁর ফুতাইন গেল, দুগ্গ তো ফেরত ন আইল। উন তো কাম গরি দিয়ে। আবার ফিত্তরাজ অতি দ্রুত দৌড়তে দৌড়তে মার কাছে গেলেন, "মারে, একজন দারোয়ান তো ফিরে আসলো না, এখন কি করতে পারি?" অ ফুত, হইলাম তো ন নাইবে, জবানত লাজমনি আছে, ইবে গোডা লাইজ্জা খাইবো। এখন কি গরিত্তারি? হদ্দে ইবারে সৈন্য দিয়েরে দৌড়াই দও। কি দিয়েরে? তো কেন দৌড়াই? জোর গরি দৌড়াইত্তারি না? হদ্দে জোর গরি দৌড়ো। 200-400-500 সৈন্য ঠিক গর। সৈন্য ঠিক গরিবি, যেমন দুর্বল ন, সবল। হঅ না? সবল। সৈন্য ঠিক করলেন। এই সৈন্যরা, মঈনুদ্দিন চিশতি কোন জায়গায় আছে ওদেরকে নিয়ে, যাইলে তো যাইবো, ন যাইলে হাঁদত লইয়েরে দিয়াবি, বর্ডার পর্যন্ত দিয়েরে তালা উদুর গরি মারি দিবি। আঁই নইলে এই টেনশন বরদাস্ত গরি ফাইত্তাম ন। আইয়ের না? হঅ না? সৈন্য দেখা যায় সাবরে কি গরিবেল্লাই? বর্ডার পার গরিবেল্লাই, এদের ছাড়া করার জন্য। খাজা গরিবে নওয়াজ চোখ বন্ধ গরি ঠর ফাইয়ে, হদ্দে আইয়ের দে না। খাজা সাব আঁইট্টে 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 আনা সাগরর পারত যাই ফোঁইছ্যে। হডে? যারা আজমির শরীফ গেইয়্যে তারা দেইক্কো আনা সাগর হদ্দে ইবারে, যিবার কুল কিনারা দেখা ন যায়। ইবারে হদ্দে কি? কিন্তু ইবার কুল কিনারা দেখা যায়। কিন্তু সাগর হদ্দে কিল্লাই হইত্তারো নি ইবারে? আনা সাগর ইবা জিনঅলর ফইর আছিল। মানে যে লাইনতো তারে ফাতিয়া দি ফেলাইতো দেরি। মানে এদ্দুর তার উডি ন ফাইত্তো। আওলাদে রসুল খাজা গরিবে নওয়াজ বলে আনা সাগরের মধ্যে নেমে হাত দিয়ে থাপড়ানো শুরু করে দিলেন। ওই আনা সাগরের পানি আজ থেকে কোনো মানুষকে ক্ষতি করবে না, কারণ এ তোমার নদীর মধ্যে আওলাদে রসুলের হাত পড়েছে। এদিন অইতে আর হনো মানুষরে আনা সাগরে কি ন গরে? ক্ষতি ন গরে। কিন্তু নাম থাই গিয়ে গই। আনা, হঅ না। ইবারে লেখের। এই মাথাত্তুন ওই মাথা দেখা যায়। কিন্তু নাম থাই গিয়ে আনা সাগর না? সাগর না? না, নাম, নাম এরি নাম। আঁরা ইন্দি কক্সবাজার যাইতে বেল্লাফারা ব্রিজ ফেলাইয়েরে এক্কান জাগা আছে, ইয়ানরে হদ্দে শান্তির হাট। কি? শান্তি না, কিন্তু 24 ঘন্টা জাম। হনো মিক্কা জাম ফাইতান, কিন্তু নাম থাই গিয়ে। নাম থাই গিয়ে দে কি? শান্তিঘাট। অয়, অয়। খাজা গরিবে নওয়াজ, উনাকে দেশ থেকে বের করে দেওয়ার জন্য দারোয়ান ঠিক করা হলো। ফালোয়ান, প্রহরী, সৈন্য, এরা দুঁইত্তে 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 খাজা সাবরে বার গরিবার লাইয়ে। এই টাইমত খাজা গরিবে নওয়াজ আইস্যে দে হডে? আনা সাগরর ফারত। 20-22 জনে গুনরে লইয়েরে হদ্দে, উগ্গো জিকির শুরু গর, আইয়ের। উগ্গো জিকির শুরু গর, আইয়ের। আইয়ের মানে জিকির হনো সাধারণ জিকির ন, জিকিরে জলি। জিকিরে জলি হদ্দে ইবে, যে জিকিরত বাজিলে যে উনিবো ইতে বাজা ফরিবো। ইবে হদ্দে জিকিরে, যিবে যে উনিবো ইতে। ইবে যে যেত্তো জালিম অইবো গই। হযরত কেবলা জিকির গইত্তো বেশি বেশি। কারণ মানুষ মরা কলবরে জিন্দা গরি মদিনার লয় সম্পর্ক গরাই ফেলাইতো গৌসুল আজম মাইজভান্ডারি। তো জিকিরে জলি। ও সৈন্যরা আসতে লাগলেন, খাজা গরিবে নওয়াজ জিকির শুরু করে দিলেন, হাসবি রব্বি জাল্লাল্লাহ। ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ। নূর মোহাম্মদ। মক্কায়ে মুআজ্জামা, মদিনাতুল মুনাওয়ারা, কাবা ওয়ালা হে আল্লাহ, মদিনা ওয়ালা হে আল্লাহ। নূর মোহাম্মদ। লা ইলাহা মুহাম্মদ রাসূলুল্লাহ। চোগর সুমা বেয়াগ্গুনে খাইয়ো না। খবরদার, একজনও যেন বাদ ন ফরো। ইবা কোরআন, হাদিসর এবারত। বউত জনে তো এনে ইমাম বুখারী অইবো, অইলে সুমা ন খাইয়েরে। ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইসমে কাব্বালাহু ওয়া ওয়াদাহু আলা আইনাইহি সাল্লা আলাইহি। যে উম্মত নূর নবীর মহব্বতে উগ্গো চোগর সুমা হাইয়ে, উম্মত ইবার মৃত্যুর আগ ফইয্যন্ত আন্ধা অইয়েরে মইত্তো ন। ওয়া মিন আলামাতি মহব্বতে রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যে উম্মত নবীর মহব্বতে কি খাইয়ে? চোগর সুমা খাইয়ে, কবরত যনর উয়ারে উয়ারে এই চোখ ইবা দি কেউ দেখক বা ন দেখক, সুমা হাইন্যা মানুষ ইবা এই চোখ দিয়েরে নূর নবীরে চোগে দেখিবো। হডে? কবরত। ইয়াল্লাই কেউ হক বা ন হক, হাইন্যা গুন আজীবন খাওনত থাইক্কো। খেয়াল থাইবো না? ইয়াল্লাই অনরারে সুমা খাইতে আঁই বেশি ভালা লাগে। ওদিনে মইশখালী একজনে হদ্দে, হুজুর, আঁর লাইফত সুমা ন খাই, তোঁয়ার তালত মারি মারি দিয়ে দে। হদ্দে এন মিডে গরি মারি দিলে তো হতা ইয়ান। অনে অনে হদ্দে আই গিয়ে দাঁতত। ইতার বসত বলে ইতে সুমা ন খা। কারণ ন খা দে ন, মলই অল সুমাত্তুন দূরে ফেলাই দিয়ে দে তারারে। ইতারা তো সাধারণ মানুষ, বুঝিন ন ফারে। কিন্তু হদুয়া মলই অলে ফতোয়া দি দি মহব্বতত্তুন দূরে সরাই দিয়ে, নুরুন নবীর মহব্বতত্তুন। একজনে হদ্দে, হুজুর, আঁর লাইফে জিন্দেগিত আঁই হনোদিন ইয়া নবী হই ন থিয়ই। অনর মাহফিল উনি আঁর হলিজা ঠান্ডা অই দে, আঁই নিজে অনে অনে এই মিলাদত ইয়া নবী ফরিবেল্লাই থিয়াই গিয়ি দে। ইতারা কিছু হন না। শেষ গরি দিতে পারবে। একজন লাগে হতা হর। বাদ দিবি দে। ভালা লাগে না? তো উনি একটা ফেলাই লেখো। বাত উনতে এইলে তো ডুবাই উঠে। মানে নিশ্চিত থাইতে তো বাত আঁরার সামনে আছে। তো উনি একটা ফেলাই লেখো, সামনে লই গেল। আরে প্রয়োজন ওয়াজ যাইবো গই দে না, বাত যাইতে পারিব না। তো নাই দিয়ে গেলে তো কই দির। কারণ বড় দরকারি জিনিস ভাই। ওদিনে মাইজভান্ডার গেইয়ি দে ফোয়া হদুয়া গুরের, আঁই হইদ্দে জিয়ারত ন গরন না, হদ্দে যে ফেডত ভাত গলাইতে কি নি? বড় ডর জিনিস ভাই। ইতে হদ্দে যে ভাত গলাই ন পারে কি জিয়ারত। ইয়াল্লা ইয়া ভাই, দুনিয়াদারি যেডে যাইবো তো খানা ঠিক লাইবে। এসে হন নি। মরি যাইগই দে ঢোকালাত দে ফানি। হদ্দে এক্কানা লেমু খাবা, স্যার, যার গই দে দুনিয়াত্তুন, মানে খানা ইবা বন্ধ নেই। খানা মগর কি নেই? যার গই দে দুনিয়াত্তুন হদ্দে আঁই একটা বাদিয়ে না। এই যে হন নি, ইয়াল্লা খোদা মানুষ বানাইবার আগে 50,000 বছর আগে আল্লাহ বলে মানুষর রিজিক বানাইয়ে। কারণ এইল্লা খানা লাই ফল অই যাইবো, তুমি খোদা অই যাইতো। আল্লাহ বুঝিবার তৌফিক দঅ। জিকির, জিকিরে জ্বলি। ওবা উনো, এমন আঁই বড় সুন্দর গরি খাবা খাবা বুঝাই দে, যেদ্দুর চেষ্টা ফারি এদ্দুর। আশা গরি কলব জিন্দা অই যাইবো গই। উনো। গরন না? সৈন্যগুন আইয়েরে ফোঁইচ্ছে। হদে ওডা তো প্রার্থনা গরের। এ ফুয়া, ও বাইনি কে? ইক্কা আমি কে চাই থাকার হতা ন কইস। যা। ফুয়া অলে মহব্বত অইবো। ছোড ছোড ফুয়া অইন্য হুজুর অইলে এতনে জানাজা অই যাইতো। উনে না আমি কে চাইলে অইয়ে দে। গুরা গুরা ফুয়া অলে মহব্বত গরতো। ওদিনে হইলাম তো না, বাফে হদ্দে হুজুর, আঁর ফুয়া ওদে ঘুম নাই, অনরে মহব্বত গরের, ফুয়ার মাও গরের। হদে উগ্গা ফটো মারিও না, হদে মারো না। এরে বাপ রে বাপ, ফুয়া উয়ার হাঁদর উদ্দি আত দি দি, মহব্বত গরি ইতে দে, তার হাঁদর উদ্দি। আরে বাঁচি থাক বেডা তুই। তোর এই হালে এই অবস্থা গরি। তুই আর কদ্দুর বয়স অইলে তো প্রধানমন্ত্রীর হাঁদত আত তুলি দিবি। ওই ইয়াল্লা হই দে। না ইয়াল্লা, তোর রক্ষা আছে ও বাইনি। লজ্জা ন গরিস, আমি কে চাই থাক কতন। আশা গরি ভালা লাগিবো। আল্লাহ বুঝিবার তৌফিক দান গরো। এক্কানা লাড়াচাড়া লাগ্গি দে, মন মানসিকতা ঠিক থাইলে আসল গলাইতে বেশি দেরি ন। হঅ না? বাইশ বিয়ারি অইলে যেত্তে বাইশ বেইস্তো আনে, ডেকচিত ফানি আছে, মাছও আছে, তবুও ডর লয়। আল্লাহ, আর একজন ইতে জুরাত দেয়, ডর, আর একজন। ইতারে কইদ্দে ফানিও আছে, মাছও আছে, তুই এনকা লাগালি? হদে হুজুর, ন লাড়িলে হতন বাদে জানাজা ফড়ি লাগে। অনরারে এক্কানা লাড়াচাড়া ন গইল্লে এদ্দুর লাইতে, শুধু কেতাব আলোচনা বাঁই থাইবো দে। মরারে যেইল্লে জিয়ারত গরা ফরে, আঁত্তে এইল্লে গরা ফরিবো দে নইলে। কারণ আঁরা ফত্তি মিলাদ ভাই ধারা থেকে আন্দাজ আছে। এলা আছে, চাই থাকো, দুই চাইর রাসুল্লান গলাই ফেলো, আল্লাহ বুঝিবার তৌফিক দঅ। হাছাই এনে, শেষ বেলা যে সব বেলা থাকে। তইলে কি বুঝাইতাম চাইলাম, দারোয়ান। সৈন্যরা এসে গেল, হাজা গরিবে নওয়াজ জ্বলি জিকির শুরু করে দিলেন, النبي صلوا عليه صلوات الله عليه وينا مباركا كل من صلوا عليه الله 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 يا رسول الله يا حبيب الله। সুবহানাল্লাহ। জ্বলি জিকির। ইতারা হদ্দে ইবা তো ফারতো না। ডিস্টার্ব করাটা ঠিক হবে না, সবাই চতুর্দিকে বসে যাই। বেগ্গুনে কি অই যায়? কাজে যাবো, তো বইও নি চাইলে অইতে। কারণ আঁই তোরার অপেক্ষা গরি। তোরা চোখ মেলা তাইলে তো ডিস্টার্ব গরিবি। বইস্যে যেত্তে দূরত। نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ লাইন গলাই না? দাদি তারা ডুলের। যেগুন ধইত্তো আইস্যে এগুনও ডুলের। তার ইয়ান চিয়ন মিক্কা ন? লাইন আছে না? কিন্তু ইয়ানর গোড়া এক্কান আছে তো। ইন্দে হাড়ি দিলে এন্ডে লাইন থাইবো না? লাইন আছে তো ন? হঅ না? 440 ইয়ানত আছে। 11,000 ইয়ানত। 40,000 ইয়ানত। 1 লাখ ইয়ানত। ইয়ান চিয়ন বুলি অবহেলা গরিত ফারিবা না? এনে লিখা আছে দে ইন্দি ধরো না। ধরিয়েরে ন মাতি থাইত ফারিবা, কিচ্ছু হইতো ন। ওই তোঁয়ারে যে বদ্দা হই ধরগি, ইতারে হদ্দা গরি ছাড়গি দে। তোঁয়ারে লই যাবি না, না। উইতে তো ধরিবো অইলো, ওই ইতারে যে ধরগি, ইতারে খাই ফেলি যাবি। উইতে তো মাতবুল নাই, ইতে ফইল্লা ধরাত কাম গরি দিয়ে। খাজা গরিবে নওয়াজ যে কানেকশন এত্তুন ঢুকাই দিল দে। ডুলের না? ভান্ডার শরীফ। হযরত কেবলার মাইজভান্ডার শরীফত বউত জনরে দেইন ন ফারে। হদে এন্ডে গিলে যর ওডা নাচনি কুদুনি। হদে আছে তো। হাতিক্কা কলে বেকলে বন্দুক বাজি গেইয়ে গই। কিন্তু দেইন ন ফারে, বন্দুক বাজি। যাইয়েরে দে দুই তের আগে ইতে ডুলের। কিরে ওডা, তুই তো দেইন ন ফারর, ডুলর কা? হদে ডুলির দে না, বেডা ডুলের দে। হযরতর লাইন গলাই দেরি। আহা, এন ডুলে ডুলে দে, দে উরে উরে ফেলাই দিয়ে। আর হতক্ষণ বাদে দে নিচের গান অনে অনে ফরি গই। আরে এত বিরোধিতা গরা ফরে ন ওডা, দুনুয়ানে ডেলা আইয়ের বাইতে আজি বললি দে। ইয়াল্লা, আল্লাহর অলির লই মস্কাই ন গরি গো ভাই, দুনুয়ান লাইয়ের আই যা ফরিবো। হন জাগা মজিম ফাইলে ধরিবো দে, টাইট মজিম। ঠিক নে? না, মিছা মাতিদ্দে ন। উন সড়ক যে ফাইয়্যে ইতে হইত্তারে দে। ইয়াল্লাই শেরে বাংলা হুজুর দেওয়ানে আজিজর মইধ্যে লেইক্কে দে, ভান্ডার শরীফ সম্বন্ধে মস্কারি ন গরিস। এলম, কালাম, জ্ঞান, গরিমা, আকল যেগুন আছে, নাজির আঁডেরে কুলদি ফেলাই, জোতা টোতা ফলাই, বোকার বেকুব সাজি এঁডে যাবি, মাইজভান্ডারি বেগ্গুন মহাসাগর, এঁডে যা লোয়া ফরে বলে লইয়েরে আইয়েরে, দুনিয়াদারিত জিন্দা গরিয়েরে ঘুরিত ফারিবি। জোরে কও সুবহানাল্লাহ। কিন্তু যাবি দে বোকার বেকুব সাজি। কিছু লইতো মনে কইলে বোকার বেকুব সাজি যাবি, জ্ঞান লই ন যাইস। কারণ ভান্ডার ইবা মহাসাগর, মহাসাগর। সুবহানাল্লাহ। আঁরা হুজুর না, এ গান গাইদ্দে রে এগুনের, তা আল্লার অলির গান গাইলে যে কোনো লাইনে এগুন গরম অই যাগই তো। এই যে কন না। দুয়ারি, দুয়ারি, নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যে জন সেই তো দুজাহানের ধনী। সুবহানাল্লাহ। আর রসুলর মহব্বত অইলে, অলি আল্লার মহব্বত অইলে, এ মহরাজ জবিনত, একবারে কোনাত নালাত ফরি থাইলেও মানুষ ইবার ইজ্জতর দরজা তোলায় তোলায় অই যাইবো গই, যদি রসুলর লগে কি থাকে? কানেকশন থাকে। সুবহানাল্লাহ। ঠিক না রে বা? জিকির করেন না? খাজা গরিবে নওয়াজ লাইনটা দিয়ে উনি উঠে গেলেন। অখন তো ঢুলের চোখ বন্ধ করে। একদিন ন, দুই দিন ন, এক সপ্তাহ ন, দুই সপ্তাহ ন, এই জিকিরের মধ্যে আওলাদে রসুল খাজা গরিবে নওয়াজ ওই সৈন্যদেরকে রেখে দিলেন 40 দিন। ইবারে কদে জিকিরে জলি। কদিন? 40 দিন। 40 দিন যেত্তে পরিপূর্ণ হলো, یہ تاثیر دیکھی, একটু লাইনটা কেটে দিলেন। এক একজনর ঠেঙেরি ছিতে গিয়ে গই। খাজা সাব হদ্দে, তোরা আছস না? হদ্দে, হুজুর, আইস্যি দে অনরে আলগাইবাল্লাই, আঁরারে এহন আলগার। আইস্যি দে অনরে আলগাইলে যে বর্ডার পাস গরিবাল্লাই। আঁরা 40 দিন হডে গলাইলে? শরীরে যিন এক্সপায়ার ডেট আছে, ইয়েন গিয়ে গই। আঁরারে এহন আলগার। সুবহানাল্লাহ। খাজা গরিবে নওয়াজ হদে, কিছু দেইক্কন না? হদে, কিছু দেইক্কি দে ন হুজুর। এ আনা সাগরর ফারত্তুন হডে ডুবি মারা দিলে এক ডুবি তো মদিনা শরীফ উঠি গই। নুরুন নবী কিছু কইয়ে না? হদে, রসুলে কইয়ে দে, ভারতর জবিনত উগ্গা আওলাদে রসুল ফাঠাই, ইবার আতত কলমান ফরিয়েরে ইসলামর বাগানান হিন্দুস্তানত সাজাই দেও গই। হুজুর, দেরি ন গরিগন, এই সুযোগত যদি মরি যাইতাম, আফসোস থাই যাইতো, আগে অনর জবানদি আঁরারে কলমাও ফরাই দেও। লা ইলাহা। হাম গরি দিয়ে না? ফিত্তরা জগতে ফুতাই ন তো ফেরত ন অইয়ে। এগুনরও শেষ করে দিল না। আবার ফিত্তরা মায়ের কাছে গেলেন, "ও মা, এখন কি করতে পারি?" "ও ফুত, ইবারে দুঁরাইত ফাইত্তি ন। আঁত্তুন বুদ্ধি আরেক্কান ল।" এসে কন নি? বুদ্ধি? ইয়ান কি? হদে, ইয়ান অইলদে ফুত, ইবা হডে এহন? হদে, উনি তো আনা সাগরর পারে। হদে, একটা কাজ করো, আনা সাগরর পারটা ভালোভাবে দারোয়ান দিয়ে ঘিরে ফেলো। আর আশেপাশে যা দোকান আছে সবগুলোকে রেড অ্যালার্ট জারি করো, উনার কাছে যেন কোনো মাল সামান বিক্রি না করে। হানার ফানি যেত্তে বন্ধ অই যাইবো গই, যেত্তুন আইস্যে এডে অনে অনে। তইলে ইতা আরেক এজিদ। কারণ এজিদ বাহিনী ইমাম হোসাইনরে 22,000 সৈন্য দি ফুরাত নদী ঘিরি ফেলাইয়ে। একজন অইলে একজন লাগিয়েরে। ক হাজার? 22,000 সৈন্য। খাজা গরিবে নওয়াজ হন কষ্ট গরিয়ে ন ভাই। 56 বছর বুড়া কালে বিয়ে গরিয়ে দে। শাদি গইত্তো ন আছিল। খাজা সাব কন, আঁই বিয়ে গইত্তাম ন। আঁর নুরুন নবীর দায়িত্ব আইজো আঁর সাইন্য অয়। 56 বছর বয়সত শাদি গরিয়ে দে। ইয়া গইত্তো ন আছিল। আঁর রসুলর নাতি হযরত জাফর সাদেক। হযরত জাফর সাদেক স্বপ্নত দেখা দে খাজা সাবরে, ওই মঈনুদ্দিন চিশতি, আপনার সম্বন্ধে রসুল রওজা মোবারক খুশি হয়ে গেছে, আপনাকে শাদি করার জন্য আমার নুরুন নবী বলেছে। তো খাজা সাবে কদ্দে, আঁই বুড়া কালে আঁরে হনে মাইয়াফুয়া দিবো? 56 বছর বয়স। কদ্দে, আপনাকে কোনো স্ত্রী খুঁজতে হবে না, কোনো মেয়ে খুঁজতে হবে না, আল্লাহর রসুল আপনার জন্য একটা মেয়ে ঠিক করে রেখেছেন। ইবা হডে? হদে, ইবা এডে ন, ইবা দিল্লিত। দিল্লিত আপনার জন্য একটা শাদি ঠিক করেছেন আমার নুরুন নবী, সেটা কোথায়? দিল্লি। হযরত হুজুমুদ্দিনের মেয়ে। হযরত বউত বিশ্ববিখ্যাত একজন আল্লাহর ওলি হুজুমুদ্দিন, ওনার একজন মেয়ে ছিল। মাইয়াফোয়ায় নিয়ত গরি দে উগ্গা আল্লাহওয়ালা স্বামী লইবো, বাফেও চার দে উগ্গা আল্লাহওয়ালা মানুষ। ইবা এইল্লা গইত্তে গইত্তে ইবারও বয়স অইয়ে, শেষ পর্যায়ে আঁর নুরুন্নবী এ জাফর সাদেকে স্বপ্নত দেখাইয়ে দে হুজুমুদ্দিনরে, আপনার মেয়েটা আপনি নিজে গিয়ে আপনার মেয়েকে নিয়ে খাজা গরিবে নওয়াজকে আক্ত পরিয়ে শাদী করিয়ে দেন। কানেকশন মদিনাত্তুন দিয়ে দে। এ ঘরর মইধ্যে তিনজন ফোয়া উগ্গা মাইয়া, ফখরুদ্দিন, জিয়াউদ্দিন, অজিহুদ্দিন। ফখরুদ্দিন, জিয়াউদ্দিন, অজিহুদ্দিন, উগ্গা মাইয়াফোয়া আছিল উম্মে জমিল। সুবহানাল্লাহ। আচ্ছা যাক, তইলে কি বুঝাইতাম চাইলাম? ফানি। ফানি বন্ধ, খানা বন্ধ। আর দারোয়ান অলে আইয়ো ভাই, এন গিরে গিরে দে, উগ্গা লই উগ্গা বাজি। এই যে হন নি? একজনর শক যেন একজনর লাগানো। খাজা গরিবে নওয়াজরে মুরিদান অলে হদ্দে, হুজুর, এ আনাসাগরত নেমে একটু উজু কালাম করতাম, গোসল করতাম, ফানিও বন্ধ, খানাও বন্ধ, এখন আমরা কি করতে পারি? খাজা গরিবে নওয়াজ বলে, কোনো চিন্তার বিষয় নেই, আমার নুরুন্নবী আমাকে এখানে সুলতান বানিয়েছেন, প্রয়োজনে তারা চলে যাবে, আমি আজীবন এখানে থাকবো। অনরা এহন জুরাইবার সুযোগ দিয়ুম না? এক্কু খিয়াল আছে না? আল্লাহ বেগ্গুনরে কবুল গরক। আর উগ্গা বার দরুদ শরীফ ফরো, রসুল বলে উগ্গা দরুদ শরীফ ফইল্লে, আঁর নুরুন্নবী বলে রওজাত্তুন উম্মত অলে চেয়ারা উজু চাই থাকে। সালাতুন ইয়া সালাতুন ইয়া ওই সকালের বাতাসে রে তুই কোথায় চলে যাও, মদিনার খুশবুটুকু আমায় দিয়ে যাও। সালাতুন ইয়া। সালাতুন ইয়া। ও ভাই, ভালা লাগে না? ইয়ান মুদা মারি দিয়ে না। তারফরে অনরার বাত্তুন দি ফেলাইবো দেরি। কি কও? কেন অইয়ে দে? তুই ইয়ান তো আঁইও দেইর। ইয়ান তো আঁই তো কইত ফারির। যেন বাতে উন থাই যাইবো, ফান অইয়ে। যেভাবে কোয়া শুরু গইল্লি। লাইয়ত তবরুক ল দে ন, লাইয়ত তো লেগে গেছে, নিজর চোগে দেখি দে। আচ্ছা, আইয়ুন, আবার বউত ভালা লাগে, হত সুন্দর বিছান, ইয়ানর উদ্দে আর এক্কান দিয়ে। ওদিনে মইশখালী ঘড়ি ভাঙ্গা গিয়ে দে। মইশখালী? হা হা। তারারে দোয়া গরি আঁই। ইস্কুলর মাঠত মিলাদ অইয়ে, এদ্দুর এদ্দুর বালু এডে। চেয়ারত বইস্যি, আঁই হইদ্দে এন্ডে বিছান টিছান ন দিবা না? হদ্দে এই ঝামেলা এন্ডে ন গরে। তে আঁই হইদ্দে বইবো কেনে? হদ্দে তুই চাই থাইবি দে না।